ว่าสิเซาแล้ว เราอยากสิได้ไปหาเฮ็ดการเฮ็ดงาน มาชวนหมู่เจ้ากินตับเล่นซื่อๆ นี่ล่ะ มาจ้ะ คำนี้ หวานมันแตกในปากเลยจ้ะ โอ้ พระเจ้าจอร์จ ยกมาจักคำหนึ่ง จักคำหนึ่งพี่น้อง อีปอบ อุ๊ย ขอโทษเด้อ สวัสดีค่ะ พ่อแม่พี่น้อง จุงกะสวัสดีแม่เอาบองโอน กรุบกรุบคะเนียเนาะ จ้ะ ก็มาพ้อกันอีกแล้วเนาะค่ะ กับสาวแหล่บ้านๆ หน้าบ้านๆ คือเก่าเนาะค่ะเนาะ มื้อนี้สาวแหล่มาชวนกินตับอีกแล้วจ้ะพี่น้อง อย่าว่าสาวแหล่เด้อจ้ะ สาวแหล่อยากฮู้ เพิ่นบอกว่า สาวแหล่ถามหมู่ว่า สาวแหล่อยากฮู้ว่า ตับงัวกับตับหมูเนี่ย อันใดมันสิหวานกว่ากัน ถามหมู่ หมู่บอกว่า ตับงัว เอ้ย ตับหมูเด้ มันสิหวาน เพิ่นว่า สาวแหล่บ่เชื่อ สาวแหล่ก็เลยอยากมาลองเบิ่งว่าตับใดมันสิหวานกว่ากันเนาะ เนาะค่ะเนาะ คราวที่แล้วสาวแหล่กินตับหมูไป ตับงัวไปแล้ว โอ้ย เว้าแล้วน้ำลายไหลพี่น้องค่ะ ปอบลงเด้อจ้ะ มื้อนั้นก็ปอบลงพี่น้อง กินไปได้จั่งใดก็บ่ฮู้ มื้อนี้ก็สิกินได้บ่ ลองเบิ่งเนาะจ้ะ อันนั้นคือตับงัว อันนี้คือตับหมู ตับหมูกิโลหนึ่งสั่งมาเรียบร้อย ทั้งหมดนี้กิโลหนึ่งกินหมดนี่ก็ไปตรวจร่างกาย ตรวจสุขภาพได้เลยค่ะ นี่จ้ะ เป็นปอบเนาะจ้ะ ช่วงนี้เป็นปอบ เดี๋ยว อันดับแรกก่อนสิเบิกเลิก กินน้ำผลไม้สีขาวก่อนจ้ะ เขาว่ามันสิดีเวลาสิกินตับ เพิ่นว่าซั่น ผักเคียงข้างเขาก็มีส่ำนี้ล่ะจ้ะ สะระแหน่ในสวนหน่วยหนึ่ง บักแลดีด ผักชีลาว แล้วก็ต้นหอม แล้วก็หมากลิ้นฟ้าเนาะจ้ะ สาวแหล่อันแช่ตู้เย็นไว้เนาะ มันก็เลยเป็นแบบนี้ แต่ก็กินได้อยู่จ้ะ เพราะว่าคันเฮาบ่แช่ตู้เย็นไว้ ย้านมันเสีย เดี๋ยวสาวแหล่บ่ได้กินเนาะจ้ะเนาะพี่น้อง มาจ้ะ เบิกเลิกเลยนะจ้ะ เว้าหลายใหญ่ห่าง โอ้ เหนียว เหนียวค่ะพี่น้อง เออ เอาอันนี้มาไว้ทางนี้ เอาอันนี้มาทางนี้ ซอยจุมันคาเขียงนี่แหละเนาะพี่น้องเนาะ สิละ ตอนแรกสาวแหล่ว่าสิหั่นก่อน สาวแหล่ว่า เอ้ย บ่หั่นดอก จั่งซี้ละเนี่ย ชัดเจนเลย นี่ เพีย เอามาใกล้ๆ เอามาใกล้ๆ มาจ้ะพี่น้อง ชิ้นแรก ตับหมูสาวแหล่บ่เคยกินสด สาวแหล่กินแต่ตับงัว เดี๋ยวสาวแหล่สิลองเบิ่งว่าตับหมูมันสิเป็นจั่งใดนะจ๊ะ อันดับแรกสิบ่ดมกลิ่นก่อน บ่เคยกินครั้งแรกเหมือนกันในชีวิต มาจ้ะ ตวยลงไป จุ่มน้ำจิ้มให้มันสุดๆ ไปเลย จะได้ฮู้มันแซ่บฮู้บ่แซ่บนะจ๊ะ หวานคือเก่า หวานกว่าตับงัวอีหลีจ้ะ เชื่อ เชื่อแล้วจ้ะ เชื่อพี่เพิ่นแล้ว เชื่อแล้วจ้า พี่อยู่หม่องเฮ็ดงาน สาวแหล่ถามเพิ่นว่า ตับหมูหรือตับงัวจะแซ่บกว่ากัน เพิ่นบอกว่าตับหมูแซ่บกว่า เพิ่นว่า แม่นบ่ สาวแหล่บ่เชื่อ ลองสิคะ รออะไรคะ ลองสิคะ อย่าให้เขาคิดตั๋วได้จ้ะ นี่ แต่เด็กๆ หน่อยอย่าหาลอกเลียนแบบเด้อจ้ะ มันบ่ดีเนาะจ้ะเนาะ มา แม่นความเพิ่นอีหลี แม่นความเพิ่น แม่นอยู่จ้ะ มันจะหวานกว่าจ้ะ หวานกว่าตับงัว แต่ตับงัวน่าจะหวานกว่านะ เพราะตับงัวมันแข็งกว่า ตับนี้มันนิ่ม แซ่บจ้ะ กินก่อนไปเฮ็ดงานเด้อจ้ะพี่น้อง อัดคลิปก่อนไปเฮ็ดงานนะจ๊ะ จัดเต็ม จะเต็มเป็นกระเทียม เอากระเทียมมา 2 กีบ บ่กล้ากินหลาย เพราะเดี๋ยวไปเว้านำหมู่ จักสิ้นนี้ก่อน หวานจ่วยๆ อีหลีจ้ะ มันนิ่มดีจ้ะ นิ่ม สุดยอด พริกจากสวน ไปย่างเล่มมาหน่อยหนึ่ง เล่มเก็บผักพี่น้อง บักอึที่สาวแหล่เก็บมื้อคลิปก่อนนั่น สาวแหล่บ่คิดว่าเพิ่นสิใหญ่แหมจ้ะ ใหญ่คัก สงสัยมันจากสวนที่สาวแหล่ถ่ายให้เบิ่งที่ต้นยาวๆ น่ะจ้ะ ผู้ใดบ่ทันได้เบิ่งก็ไปเบิ่งเด้อ มันสิมีอยู่ต้นคลิปที่มันต้นยาวๆ ออกใบมันสิคือกระเทียม คือต้นหอมเวลากิน แซ่บ จักเอิ้นหยัง ซ้ำเถาะ ว่าแต่แซ่บ โอ้ย แซ่บ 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 โอ้ย หวานจุ๋ยจุ๋ย ยืนยันการันตีเลย ตับหมูหวานกว่าตับวัว แน่นอน อยากตีลังกาฟาดปึ๊บเด้อพี่น้องเอ้ย แซ่บ เป็นเทื่อแรกแต่กินแล้วมันก็แซ่บอยู่เนาะ ตอนแรกก็บ่คิดว่ามันสิแซ่บ ตอนแรกเห็นหมู่เพิ่นกิน ตอนแรกเห็นตาเจ้าของกินเทื่อนึง อย่าดราม่าเด้อจ้ะพี่น้อง มันก็แค่การแสดงเท่านั้น แสดงจริง เล่นจริง กินจริง พะนะ การแสดง หมู่เฮ็ดงาน เธอคือกิน เคที เธอคือกิน โอ้ย เคที เพิ่นว่า เว้ย สาวแหล่ หมู่เอิ้นเคที พี่น้องจ๋า ชื่อเล่นสาวแหล่นะ ชื่อเคทีเด้อจ้ะ นั่น หลุดปากได้บอกจ่อย ความลับไม่มีในโลกนะจ๊ะพี่น้องเนาะ เคที เธอคือกิน เธอคือกล้ากิน สาวแหล่เลยบอก มันเป็นการแสดง เธออย่าไปอะไรมากมาย ก็เลยว่าจั่งซี้ดอกว่า เพิ่นว่า แสดงกินจริงนี่นะ เพิ่นว่า สามรสแล้วจ้ะ เนาะ ว่าแต่แซ่บ มาจ้ะ คำนี้ มันเป็นนิ่มๆ หวานๆ เอ๊ะ มันก็เป็นแบบนั้น ไม่เข้าใจ ปู่ย่าตายายพากินเนาะ ก็เป็นแบบนั้น เพิ่นถึงว่าเพิ่นถึงพากันกิน เพิ่นบอกว่าเพิ่นคือกิน เพิ่นบ่ย้านติ สิ้นนี้สิหมดเลยพี่น้อง อุ๊ย เอาแม่มันจั่งซี้เลย มันสิกัดขาดบ่ คันมันมีขาวๆ มันกัดขาด จั่งซี้เลยนี่ จั่งซี้เลย เนาะจ้ะ ไผอะ กินนี่แล้วก็สิไปเนาะจ้ะเนาะ อย่าหากินหลาย หากินดน เพิ่นสิซัง แบบ หวานเจ๋ยๆ หวานๆ ก็เลยสิบอกรสชาติเด้อ หวานๆ มันๆ แตกในปาก มันสิหวานๆ มันๆ ในปาก บ่ฮู้สิอัด โอ้ โอ้ ขากล้องพี่น้อง ถืกขากล้อง โอ้ย ขอโทษจ้ะ ขอโทษ ขอโทษจ้ะ สาวแหล่ก็บ่ฮู้สิบอกจั่งใดเนาะจ้ะ มันเป็นหวานๆ มันๆ เนาะจ้ะ จักคำหนึ่งก่อน ว่าสิเซาแล้วเนาะจ้ะ สิได้ไปหาเฮ็ดการเฮ็ดงาน มาชวนหมู่เจ้ากินตับเล่นซื่อๆ นี่ล่ะ มาจ้ะ คำนี้ หวานมาก ตัดในปากเลยจ้ะ โอ้ พระเจ้าจอร์จ ยกมาจักคำหนึ่ง จักคำหนึ่งพี่น้อง อีปอบ อุ๊ย ขอโทษเด้อ ผู้นั่งเบิ่ง ผู้เบิ่งเพิ่นสิว่า อีปอบ ซ้ำถนอมน้องเนาะ อย่าว่าซะเลยเด้อจ้ะ โอ๊ย หวานเจ๋ยเจ๋ย ใส่ผักชีเข้าไป หอมหอม ไปเลยจ้ะ ซิดอน เฮ้ย ไปเฮ็ดงาน ชิ้นหนึ่งตอนหนึ่งบักหมด ทั้งหมดนี่กิโลหนึ่งพี่น้อง ซะเลยก็สิกินอีก เดี๋ยวกลับไปเฮ็ดไปกินกับข้าว ก็ไปแบ่งหมู่แหน่นะจ๊ะเนาะ อย่ากินผู้เดียวหลาย มันสิเป็นซาง แบ่งหมู่แบ่งพวกกินแหน่เนาะจ๊ะเนาะ สาวแหล่ก็ขอขอบคุณทุกการรับชม ทุกการติดตามเนาะจ๊ะเนาะ บ่ว่าสิเป็นคลิปใดต่อคลิปใดเนาะจ๊ะ ที่สาวแหล่เฮ็ดมา มีคนเข้ามาชม มีคนเข้ามาให้กำลังใจให้ สาวแหล่ก็ดีใจหลายหลายเลยจ้ะพี่น้อง สาวแหล่ก็บ่ฮู้สิเว้าจั่งใดว่า หลายส่ำใด สิเบิ่งน้อยเบิ่งหลาย ทุกยอดวิว ทุกคอมเมนต์ มีความหมายกับสาวแหล่ มีความหมายกับสาวแหล่ทุกคอมเมนต์เลยค่ะ ทุกยอดวิวเลยค่ะ สาวแหล่ฮักสู่ผู้สู่คนเด้อจ้ะ สาวแหล่ก็หวังว่าสู่ผู้สู่คนคงสิมีสุขภาพร่างกายแข็งแรงเนาะจ้ะเนาะ นี่คือเป็นการแสดงเนาะค่ะ อย่าลอกเลียนแบบเด้อจ้ะ เด็กน้อยเด้อจ้ะเนาะ อันนี้ให้ผู้ใหญ่เพิ่นเฮ็ดไป เด็กน้อยก็เบิ่งไปเนาะจ้ะเนาะ แต่อย่าเอาไปลอกเลียนแบบเนาะจ้ะเนาะ บ๊ายบาย พ้อกันใหม่คลิปหน้า มันๆ เฮงๆ รวยๆ สู่ผู้สู่คนจ้า บ๊ายบายจ้า ขอบคุณหลายๆ จ้า สวัสดีค่ะ